މި 5 އަހަރަކީ އަންހެނުންގެ އަޑު އެހުމުގަ މިއަށްވުރެ މީގެ ކުރިއަށްވުރެން ބޮޑަށް ސަމާލުކަމެއް ދެއްވައިގެން ސަރުކާރުން މަސައްކަތް ކުރި 5 އަހަރުގެ ގޮތުގަ. އަޅުގަނޑުމެންނަށް އެކަން ފުރަތަމައިނުން ވެސް ފާހަގަވެގެން ދިޔަ ރައީސުލްޖުމްހޫރިއްޔާ ފުރަތަމަ ކެބިނެޓް އެކުލަވާލެއްވި ހިސާބުން ވެސް. އަލަށް ދިވެހިރާއްޖޭގަ ކަނޑައެޅިގެން 33% ކެބިނެޓަށް މި ކަނޑައެޅިގެން އަޅުގަނޑުމެންނަށް އަންހެން ބޭފުޅުންނަށް ކަނޑައެޅިގެން ދިޔަތަން ފެނިގެން ދިޔަ. އެހިސާބުން ވެސް އަޅުގަނޑުމެންނަށް އެނގުނު އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޅުގަނޑުމެން އަންހެނުންނަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން މަސައްކަތް ކޮށްދެއްވާނެ ބޭފުޅެއްކަން. އެއަށްފަހު ހަމަ ކަމަކަށްފަހު ކަމެއް، ކަމަކަށްފަހު ކަމެއް ކޮށްދެއްވަމުން ގެންދެވީ އަޅުގަނޑުމެންގެ ހިއްސާޔާ އެކީގަ. ޕްރެޒެންޓޭޝަން ކުރިއަށް ދާއިރުގަ ތިބޭފުޅުންނަށް އޭގެ ތަފްސީލްތައް ފެނިގެން ދާނެ. މި ވޯކްޝޮޕް އަޅުގަނޑުމެން މި ބާއްވާ އެންމެ މުހިއްމު ބޭނުމަކީ، މިވަގުތު އެކުލަވާލެވިފަ އޮތް ސިޔާސަތުތަކުން އަންހެން ބޭފުޅުންނަށް ތިބޭފުޅުންގެ ހާލަތު، ދިރިއުޅުމުގެ ހާލަތު ވިޔަސް، އިޤްތިޞާދީ ހާލަތު ވިޔަސް، ސިޔާސީ ގޮތުން ތިބޭފުޅުން މި އެމްޕަވަރ ކުރުމުގަ ކަމުގަ ވިޔަސް، އިންސާފް ހޯދާދިނުމުގެ ކަންކަމުގަ ވިޔަސް، ތިބޭފުޅުންގެ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ، މިވަގުތު ސަރުކާރުން އެކުލަވާލާފަވާ ސިޔާސަތުތައް އަޅުގަނޑުމެން ބަލާލާ، އޭގެ ތެރެއިން ތިބޭފުޅުންނަށް އެންމެ ކަމުދާ ކަންކަމަކީ ކޮބައިތޯ ފާހަގަކުރައްވާ، ރަނގަޅު ކުރަން ޖެހިވަޑައިގަންނަވާ ކަމަށް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ކަންކަމަކީ ކޮބައިތޯ ބަލާ، އަޅުގަނޑުމެންގެ ސަރުކާރު އެކުލަވާލުމުގެ އިތުރަށް ތިބޭފުޅުންނަށް އެހީތެރިވެދިނުމަށްޓަކާ، ތިބޭފުޅުންގެ މި ދިރިއުޅުމުގެ ކަންކަން ރަނގަޅުކޮށްދިނުމަށްޓަކާ އިތުރަށް އަޅުގަނޑުމެންނަށް ކޮށްދެވިދާނެ ކަމަކީ ކޮބައިތޯ ބަލާލުން. އެހެން އަޅުގަނޑުމެންގެ މެނިފެސްޓޯ ތައްޔާރުކުރެވިގެން ދާނީ މިއަދު މި ވޯކްޝޮޕްގަ ތިބޭފުޅުންގެ ކަންކަން އޮންނަން ޖެހޭނެ ގޮތްކަމަށް އަޅުގަނޑުމެންނަށް ތަސައްވަރު ކޮށްދެއްވާ ތަސައްވަރަކާ އެކީގަ.